ইমানদার ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দঅনর ফরে, যত ভালা হাম গরে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম নেককার বিবি শাদি গরন। এডে আঁর উগ্গা হুজুর আছিল, এতদিনে মারা গিয়ে, মাওলানা ইসহাক সাব হুজুররে চিনন না হনিক্কা? ইয়ত হাঁদর নুয়াল্লা দিবার নাম, কিবা হারো ফোয়া। অনর ফিছে দিবে। হ্যাঁ? নাম কি? আঁর ছাত্তর, চেয়ারা লাগে তো টর ভাই অবা। তোঁয়ার নাম কি? মাওলানা ইসহাক সাব তোঁয়ার কি আত্মীয় আছিল নে? কি? তাহলে, আচ্ছা, আচ্ছা। আঁই মাওলানা ইসহাক সাবর হাছে রাহান-এ-দাত ফইজ্জি, রাহান-এ-দাত উগ্গা কিতাব ন আছে? আলিফ বা অইতে লই হোস্তা সা যেদুনর হাছে ফইজ্জি, আঁই চোখ কাডি বেগ্গুনর 1 মিনিটে হইত ফাইজ্জুম ওস্তাদ অলর নাম। ন বুঝো? মাইনষে ওস্তাদ ন চিনে। মাইনষে ওস্তাদর হতা ফঅরি যায়, আঁই ওস্তাদর হতা ন ফঅরি, বেগ্গুনরে চিনি। মাওলানা ইসহাক সাব হুজুরর বাড়ি এন্দি হন্নত আছিল ফেনলার। এন্দি। হুজুরর ফোয়া অল কেনে নে? এনে আছে তো। আচ্ছা, আল্লায় তারারে হায়াত দারাজ গরক। আমিন হন না, ফইসা খরচ আছে না? বলো, এবেল্লে দোয়া গরি লাভ কি? অনল্লাই 14 জনে গরি বিয়ত গরি দিলে। ন বুঝো ফেনলা। আঁই উগ্গাল্লাই দোয়া গইল্লে আঁল্লাই আর উগ্গায় দোয়া গরিবো। আঁরার ফতেপুর মাদ্রাসার আগে যিবা মোহতমিম সাব আছিল, আঁর আগে ইবা আঁর বড় বাপ, মাওলানা আনোয়ার সাব রহমতুল্লাহ আলাই, ইবার সঙ্গী মাওলানা ইসহাক সাব রহমতুল্লাহ আলাই, হুজুররে এতাল্লাই ফতেপুর মাদ্রাসাত রাইক্কিল। রাহান-এ-দাত ফরে দে তো গুরা ফোয়া, এটা অন্য ফাইদা লাইগবো না বা। তই মনত রাক্কি, হুজুরে কি কি ঘটনা হইয়ে, কিস্তে হইয়ে, ইন মনত আছে, ইন চাইলে তে ওয়াজ গইত্তে ফাইত্তাম ন, আরেক সমত আইলে ইন হইয়ুম। হুজুর বড় ফণ্ডিত মিক্কা মানুষ আছিল। আল্লার ওয়ালা, আল্লাহওয়ালা বুজুর্গ মানুষ, দিনদার মানুষ। আল্লাহ পাকে হজরতর খেদমতরে কবুল গরক, বেগ্গুনে হন আমিন। আল্লাহ পাকে তান নেজাতর সামান বানাই দক। ইমানদার ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দঅনর ফরে, আঁর মা বইন অলত্তে কেনে খেয়াল গরা ফরিবো, অনারারে লইয়েরে হতা হইতাম চাইদ্দি। ইমানদার ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দঅনর ফরে, যত ভালা হাম গরে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম নেককার বিবি শাদি গরন। হতা বুঝাইত ফাইল্লাম না? অনরা বুঝিলে ইতারাও বুঝিবো। এক হইতো, কেন হঅ? যার যার জোরর মানুষ ন না, অনরা বুঝিলে ইতারাও বুঝিবো। কি হইলাম হন চাই? ইমানদার ইমান আনিবার ফরে, ইমান ন লাইবো? ইমান ন লাইবো? লাইবো। ইমানদার ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দঅনর ফরে, অনে আল্লার ডর দিলর মইধ্যে লইয়েরে বই রইয়ন, ইমান নাই, সুরো বিজদুনু। সুরো বিজিবো না, সুরো বিজন মানি বুঝো না, ইন হতিন হতাবার্তারি অবাজি। ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দঅনর ফরে, যত রহমর ভালা হাম গরে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম নেককার বিবি শাদি গরন। তইলে এহন নেককার বিবি, নেককার বিবি, আঁই রাইতর 12টা না 1টা ফইজ্জন্ত চিক্কার আইলেও কি এটা হাম অইবো না বা? তইলে নেককার বিবির হতিন কি আছে? মারকা আছে। হয়তো অনরগিন হইল্লে ওয়াজ, আঁরগিন আল্লার হাবিবে গইজ্জে দে এইল্লে ওয়াজ। হুজুরর ওয়াজত নারায়ে তকবির ন আছিল, আল্লাহু আকবার ন আছিল, স্লোগান ন আছিল, ফালাফালি ন আছিল, নাচানাচি ন আছিল, কুঁদাকুঁদি ন আছিল। শুধু উনি থাইকতো, বুইজ্জে দে ইয়ান বুঝাইতো। আঁর হাটহাজারী মাদ্রাসার শেখুল হাদিস, ওস্তাদে মরহুম আল্লামা শাহ আব্দুল আজিজ সাব হুজুর রহমতুল্লাহ আলাই, যিবার হাছে বুখারী শরীফ এদ্দে তিরমিজি শরীফ ফইজ্জি, এক কবিয়ে হজরতর তিরমিজি দি প্রশংসা গরের, رازداں اور نکتہ داں ترمذی عبدالعزیز، رازداں اور نکتہ داں ترمذی عبدالعزیز، حضرت وہاب سے جو بن گیا ہے جان جاں۔ আল্লামা শাহ আব্দুল আজিজ সাব হুজুর রহমতুল্লাহ আলাই হাটহাজারী মাদ্রাসাত, বড় মাদ্রাসাত হমত 60 বছর তিরমিজি শরীফ ফরাইয়ে। সুবহানাল্লাহ। এই তিরমিজি শরীফ ফরাইবার সমত ফোয়া অলরে তাই মাতাইতো। স্লোগান ন, কিত্তু দে। মাতাইতো দে, অর্থাৎ বুঝের না ন বুঝের ইয়ান এক্কানা চাইতো। নুরনির ফোয়া অলরে ফোয়া অলে যেইল্লে উজুর অলে ফইন্না ফরায়, আঁর মুহাদ্দিস সাব হুজুরে তিরমিজি শরীফ ফরাইতো দে নুরনির ফোয়া অলর ডইল্লে। আর নুরনির উজুরত্তে নুরনি কিতাব ফরাইতে যেইল্লে সহজ, উজুরত্তে তিরমিজি ফরাইতে ইয়ার আরো কয়েকশো গুণ সহজ। ইবা তো বাজি এলমর যাঁচ, কি আছিল দে? এলমর যাঁচ। আঁত্তালা এক দুই কুইট্টে লইলে এলম বাইর অইবো। হয় দে হুজুর ইবারে হডে তোয়াই ফাইয়ুম? আটাজারি যাইয়েরে নূর মসজিদর ডাগদি কবরস্থানত আঁডি আঁডি চঅগই। হজরতর নাম লেখা আছে, আল্লামা শাহ আব্দুল আজিজ সাব, শাইখুল হাদিস, দারুল উলুম মুঈনুল ইসলাম, হাটহাজারী মাদ্রাসা। হজরতে তিরমিজি শরীফ ফরাইতে ছাত্তর অলরে মাতাই মাতাই ফরাইতো। হুজুরত্তুন এক্কান জিনিস আঁই লই এক্কানা মাতাই মাতাই ওয়াজ গইজ্জুম বাজি। স্লোগান ন, ফালাফালি ন, অনর উশ্বিন এডে ঠিক আছে নি চাইয়ুম দে। মাইয়াফোয়া নেককার অইবাল্লাই চাইরগান মার্কা। হোয়ান? এক্কান এক্কান গনি গনি লইবেন মা বইন অল। চাইরগান মার্কা হোয়া শেষ অইলে আঁর ওয়াজও শেষ। এক্কান এক্কান ফাঁক ফাঁক গরি গনি লইবেন। إن أمرها أطاعته। মাইয়াফোয়া বিবি নেককার অইবাল্লাই 1 লম্বরর মারহা, স্বামী যেত্তে বিবিরে হনো হাজর অর্ডার গরিবো, বিবিয়ে স্বামীর অর্ডারগান সাথে সাথে ফুরা গরিবো। যেই বিবিত্তে স্বামীর অর্ডার ফুরা গরিবার অইব্যেস অইবো, আল্লার রসুলর ঘোষণা, ইবাত্তে নেককার অইবার 1 লম্বরর মারহা ফা গেইয়্যে। হতা বুঝত আইস্যে নে? এদ্দুর শেষ নয়, এডে আবার সাইড এফেক্ট আছে। কেন হবো? বেতার ডাক্তরর হাছে গিয়ে, ও ডাক্তরর হাছে গিয়ে যে বলে বেতার ওষুধর লাই। 6 মাইস্যা কোর্স গরি ফার্মেসি দিয়ে দে, এডে ন আছে বা? আছে। গেইয়্যে দে বেতার ওষুধর লাই। ট্যাবলেট এক ফাতা দিয়ে বলে, আর এক ফাতা দিয়ে দে নিওসেপ্টিন আর। ইবা কিয়র ওষুধ? আমার ন মাতের দে ইচ্ছা গরি। ইবা তো সুপরিচিত, ন চিনে দে কেউ বাকি নাই। হুজুরর লয় বেগ্গুনর লয় ফরিচু, হার লয়? নিওসেপ্টিন আর গ্যাস্ট্রিক বেয়ারাইম্যের। রমজানত দেখা যায় গ্যাস্ট্রিক বেয়ারাইম্যে বই বই চানাবুট চাবার, কি রে বা? হয় দে হুজুর গ্যাস্ট্রিক। কেন হ? হাঁ, হয় দে উন সরটিক, নাম দিয়ে দে গ্যাস্ট্রিক, উন বেগ্গুন মদস্টিক, মাতো না। তুই গ্যাস্ট্রিকর নাম দিয়েরে রোজা কিল্লাই ভাঙ্গর দে বাজি? আইচ্ছা, এক্কে যাইবার সুযোগ নাই, কি হইলাম দে? ওষুধর লাই গেইয়্যে দে কিয়র লাই? মাতো না? বেতার লাই। দিয়ে দে বেতার এক ট্যাবলেট এক ফাতা দিয়ে, আর এক ফাতা দিয়ে দে নিওসেপ্টিন আর। বেচারা গরিব মানুষ ওষুধর লাই গেইয়্যে দে। হয় দে বা ইবা কিয়র ওষুধ? হয় দে বেতার ওষুধ। ইবা কি? গ্যাস্ট্রিকর ওষুধ। হয় দে ইবা কি বেচা কম যায় না? কেন বেচা কম যায় না? না, ইবা কিল্লাই দিয়ো না? এই সুযোগে হনো বেচি ফেলর নি এক ফাতা? বেতার ওষুধ চাইলাম, দিয়ো তো, অইয়্যে তো, ফইসা দিয়ুম, অসুবিধা কি, গরিব মানুষ অইলেও। ফাতা ইবা কিল্লাই গল্লাই দিয়ো দে? হয় দে বাজি বেতার ওষুধ খাইলে গ্যাস্ট্রিকে ঠেলাঠেলি শুরু গরিবো। ইবারও কি গরন ফরিবো? দমন ফরিবো, মাতো না। চিটাইঙ্গা হতা, আর ইবারও কি গরন ফরিবো? দমন ফরিবো। এক বেতার ওষুধ খাইলে অইতো ন, এতে কি গরে চাবন ফরিবো? গ্যাস্ট্রিকরে চাবা ফরিবো। শুধু স্বামীর ওষুধ, শুধু স্বামীর হুকুম ফুরা গইল্লে হাম অইতো ন, এডে বেতাত গ্যাস্ট্রিক থাইলে ইনরও দমন ফরিবো, মাতো না। অর্থাৎ স্বামীর অর্ডার ইয়ান কি অন ফরিবো? শরীয়ত মতো বৈধ অন ফরিবো। অবৈধ হামর অর্ডার যদি স্বামীয়ে বউরে গরে, মাননর হনো দরকার নাই, মাননর হনো দরকার নাই। আবার আঁর মা বইন অলে হইবো, "হুজুর, আঁর স্বামী তো গোস্ত খাইয়া মুসলমান, টেনশন টেনশন ভাব। বেলাইন্না হামর অর্ডার গইল্লে যদি ন মানি, আঁরে ফাতল ফাতল ন দিবো না?" আঁই হই দে দিলে খাইবা দেরি, হতন দিতে অরান ন অইবো না? কিছুক্ষণ দিলে দিলর রহম ন আইবো না? ন মাতে কা? আর মাইর শুরু গইল্লে এলাকার মানুষ অলে সরাই ন লইবো না? মাইরিবার হতা অইবো, মা বইন অল হালকা ফেতলা খাই ফেলো গই, বউত ভালা অইবো। কিন্তু তুঁই যদি এই স্বামীর মাইরত্তুন বাঁচিবার লাই অবৈধ হামর অর্ডার গইজ্জো দে, হাম ইয়ান যদি গরি ফেলো, এই অবস্থাত চলি মরো, কবরত গেলে মাইর শুরু অইবো না ন অইবো? এডে মারিবো দে এগুন অরান অইবো না, উনুর দিলর রহম আইবো না, উনুর হামত মারামারি গরন, এক কবরত মাইর চলিলে আর এক কবরর মুদ্দরে সরাই লইবো না? আন্তর্জাতিক মাইর লইয়েরে কবরত কিল্লাই যাতি, ও মা বইন অল হঅ না, দুনিয়াত খাই ফেলো গই, বউত ভালা অইবো। আঁর মা বইন অলে ফাইল্লে আঁর মোবাইল নম্বর তোয়ার। ন বুঝের ইতারে। কিল্লাই তোয়ার দে? হুজুর, আঁরার স্বামী অবৈধ হামর অর্ডার রক্ষা গইত্তো, ন মানিলে মাইত্তো কিল্লাই। উন তো অনর হাছে ফাঁসাই দি, উনরে এলা বুঝাইয়েরে লাইন গরি দঅন আস্তে আস্তে। আঁর মা বইন অলে হইতো চাদ্দে অ বাজি, অনরারে বলে লাইন গরি দিতাম, যেগুনে বিবিরে অবৈধ হামর অর্ডার গরো বাজি, অবৈধ হামর অর্ডার ন গরিবা। অবৈধ হামর অর্ডার যুদি গইজ্জন দে অয়, ও মুরুব্বি অল, জওয়ান ভাই অল, ভাই বন্ধু অল, এ হতা জানি রাইবেন, এই বেচারি মানিলে দুঃখত ফরিবো, ন মানিলে ফিডত ফরিবো, অনে মারিবেন, অনে মানিলেও ন মানিলেও অনে হালিয়ে দুনিয়াত্তুন যনর ফরে কেয়ামতর ময়দানত কবরত্তুন মাইর ফিট শুরু অইবো। এত মাইর কিল্লাই হাইতেন আঁরে কেন বুঝাই হন না। এহন অনরা আঁত্তে ফশ্ন গরিবেন, হুজুর ন বুঝিলাম। অবৈধ হাম ইয়ান হন্নান এক্কান ন হইবেন না, দুইয়ান এক্কান হোয়াত ফরিবো। স্বামীয়ে বিবিরে বিয়া গরি আইন্নি, আনিয়েরে হদ্দে চাইয়ো, বালা মাইনষর মাইয়াফোয়া, চাই চিতি আন্নি, খবর ফাইলাম, এতাল্লাই গেইলাম দে তোঁয়ার এডে। আলহামদুলিল্লাহ, বড় খুশি লাগে তোঁয়ারে দেকি। কিন্তু চাইয়ো, আঁত্তে মাও নাই, বাফও নাই, আঁত্তু ফাঁচ্চ ভাই ন, উগ্গো ছোড ভাই, আঁর ভাইয়রে তুঁই দেহা ন দিলে ইতে মন ছোড গরিবো। অর্ডার ইবেন বৈধ না অবৈধ? আমারে হঅ না। বলে অবৈধ কই তো, জামাইয়েও বিয়া গইজ্জে, চাইবো, ভাইয়েও চাইবো, অসুবিধা কি? এডে কমি যার না? কিরে বাবা, কমি যাইবো নাকি চাইলে? দেওরে ভাবি চঅন জায়েজ আছে না? আরে জামাইয়ে হদ্দে ছোড, ছোড মানি দুধ খায় দে না? না, জামাইর বয়স 28, দেওরর বয়স বলে 22, ফাইক্কি দে 10 বছর অইয়্যে, ইবা বলে ছোড, নাউজুবিল্লাহ। ও ভাই, তুঁই বিয়া গরি আনি, ইবা তোঁয়ার ভাইয়রে কিল্লাই দেহাইতা আঁরে এক্কানা বুঝাই হঅ না। এডে কি মুন্সি, এন্ডে বোয়ালখালী থানাত কি মাইয়াফোয়া ফা ন যার না? তোঁয়ার গো তুঁই চাইবা, তোঁয়ার ভাইয়র গো তোঁয়ার ভাইয়ে চাইবো, ঠিক না বেঠিক? আমা, ইতারা তো আর ন মাতের, আঁই হইতাম ন বুলি হই দে। জামাইর গো জামাইয়ে চাইবো, ভাইয়র গো ভাইয়ে চাইবো, উগ্গো আনি দুইজনে কিল্লাই চাইতে হবা? গোস্সা ন অইয়ুন, আঁই ফরদার কিছু আলোচনা গরিবার খেয়াল গইজ্জি, অনরা নারাজ অইবেন নে হনো? হয়তো হুজুর অনরার ভাত তো বন্ধ গরি দিবেন, ফেনলার আঁরার গিন। হবা আঁরা গরি বন্ধ অইতো ন চঅন না। ইমানদার, নেককার মাইয়াফোয়ার মারকা হোয়ান? চাইরগান। 1 লম্বরর মারকা, স্বামীর অর্ডার ফুরা গরিবো। মাতো না বা, এডে সাইড এফেক্ট আছে। কি সাইড এফেক্ট আছে? অবৈধ হামর অর্ডার গইল্লে মাননর দরকার নাই। স্বামীর অর্ডার মানা ফরিবো বিবিত্তে। অর্ডারগান কি অন ফরিবো? মাতো না, মাতো না, আঁই দেরি গইত্তাম ন বা, হারা শেষ গরি দিয়ুম। কি গরন ফরিবো? বৈধ অন ফরিবো। অবৈধ হামর অর্ডার গইল্লে মাননর, মাননর, মাননর হনো দরকার নাই, ন মানিবো। ও মা বইন অল, স্বামী অবৈধ হামর। চাইয়ো, আঁই স্বামীরে হনো কুবুদ্ধি, বিবিরে কুবুদ্ধি দিদ্দি ন। লম্বর 1 বুদ্ধি দিদ্দি, অনরারে বাঁচাইবাল্লাই। কেন হঅ? বিবিয়ে যুদি অবৈধ হামর অর্ডার মাইন্নি দে অয়, তইলে বেচারিও বাইজ্জে, অনরেও বাজাইয়ে, দুনু অক্কত্তরে জাহান্নাম বাদে উফায় ন থাইবো। এ হতাল্লাই বিবিরে অবৈধ হামর অর্ডার ন গরিবেন, বৈধ হামর অর্ডার গরিবেন, এদ্দুরর মইধ্যে ইয়ান রাই দঅন। লম্বর 2, وإن نظر إليها سرته। স্বামী বিবিরে নজর দিলে, স্বামী বিবির মিক্কে চাইলে, 2 নম্বর, এক্কানা গরি দে, আবার হোঁয়াই দে, ফেনলার কেনে আবার দি, কিত্তা মাই এডে। সাথে হত সুন্দর আওয়াজ। وإن نظر إليها سرته، وإن نظر إليها سرته। না, 42 বছর অইয়্যে ওয়াজ গরিদ্দে। আঁর ওয়াজর বয়স ক বছর? 42 বছর। মাদ্রাসাত ফন্না ফরাইদ্দে 42 বছর। 5 হিজরিত্তুন শুরু গইজ্জি 47 হিজরি। 47-অত্তুন 5 গেলে হত তায়? 42 ন তায়, এডে ওয়াহিদিয়া দিকে ন তায় ফেনলার। এ তাইলে অইতো। ওয়াজ এত্তে অইতে শুরু গইজ্জি আঁই। মেশকাত ফরিদ্দে বছর অইতে আঁই এডে বোয়ালখালী ওয়াজ আছে, ওয়াজত আছি। হডে? আব্দুল মাজির মসজিদ কয়দিন হডে? চৌধুরী আঁডর এডে, আঁই মেশকাত ফরিদ্দে এত্তে এডে ওয়াজ গইত্তাম আছি। وإن نظر إليها سرته। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবাল্লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কে চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হনে হার মিক্কে চাইলে হারে খুশি গরি দিবো দে? স্বামীয়ে বিবির মিক্কে চাইলে বিবিয়ে স্বামীরে খুশি গরি দিবো, না দিয়ররে, না বাইররে, না তালতো ভাই, না খালতো ভাই, না ফুতু ভাই, না জেডাতো ভাই, না জামাইর ফেরেন্ড, না বান্ধবীর জামাই, না কসমেটিক বেচইন্যা, না বোরন বেচইন্যা, না হঅর বেচইন্যা, না 100 টেকা মার্কেট। এই তো মাঝে মধ্যে 50 টেকা মার্কেট। ইবা কি দিয়ে দে? হালত মধ্যে মাছরে ছাড়া ন দে না? ইতে ইবা ছাড়া দিয়ে দে। এনে বেয়াগ্গুনে গোল ধরি ধরি ফেলাইয়ে ইতারে। কি ফাইয়ো? অবা, ও মা বইন অল, শরীয়তে হদ্দে যে সমস্ত মাইয়াফোয়া রোডে রোডে ঘুরে বেফরদা ফাক্কায়, এই মাইয়াফোয়া অলরে, ফরদানশীন মাইয়াফোয়া অলরে দেহা দিতো মানা গইজ্জে। হারে দেহা দিতো মানা গইজ্জে দে? যুন মাইয়াফোয়া রোডে ঘাডে মাট্টই গইত্তে গইত্তে আধা বেডা অই গেইয়ে, গোস্সা অইবেন নি হনো, আধা কি অই গেইয়ে? ওই সমস্ত মাইয়াফোয়ারে ফরদানশীন মাইয়াফোয়ায় দেহা দন মানা। এই জাগার মইধ্যে অবাজি আঁসা আঁসা বেডারে কেনে অনে দেহা দিবেন? ফইত্যেক নজরর মইধ্যে জেনার গুনা অইবো, নাউজুবিল্লাহ। আল্লার রসুলে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হারে খুশি গরিবো দে? না দেওররে, না ভাইরুরে, না তালতো ভাই, না খালতো ভাই, না ফুতু ভাই, না জামাইর ফেরেন্ড, না বান্ধবীর জামাই, না কসমেটিক বেচইন্যা, না বোরন বেচইন্যা, না হঅর বেচইন্যা, না ফথর ফথিক, না মাইক্রোর ড্রাইভার, না কারর ড্রাইভার, না সিএনজির ড্রাইভার, না মার্কেটর সদর, না লজিং মাস্টার, না লজিং হুজুর। মাস্টার হইলে আবার গোস্সা অইবো, হুজুর হইদ্দে তাইলে। বউত কে লজিং হুজুররে দেহা দে, নাউজুবিল্লাহ হঅ। লজিং মাস্টাররে দেহা দে, নাউজুবিল্লাহ হঅ। আল্লার রসুলে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হারে খুশি গরিবো দে? শুধু স্বামীরে এইল্লা হঅ না অবা। হারে খুশি গরিবো দে? শুধু স্বামীরে। ইবা কি কন্ডাক্টর আইন্যে দে না বেয়াগ্গুনরে কিল্লা খুশি গইত্তো? একজনর নানারত বলে চারগো বউ আইন্যে। নানারত কি বউ আনে না অবা, মঅতো ভাই এইল্লা আইন্যে দে এরি। ইতে ইতার মারে যাইয়েরে হদ্দে, মা, মাশাআল্লাহ, দুয়ো বউ তোঁয়ারার মইধ্যে আইন্যে দে হত ভালা। আঁরা গেলে ভাইয়ে টাইয়ে ডাকে, ডাকো দি আইতে বউত সমত ধাক্কা ধাক্কি গরে, ন লইলে যে ঠেলাঠেলি গরে। আর দুয়ো ফিন দিজ্জে হত্তুন আইন্যে হনো হউ ফাকঘরত থাকে, হনোদিন উনু ছায়া ন দেখি। ইতে বন্নাই গরেদ্দে হার, খুশবই টিয়া ন যাদ্দে ইতারার, প্রশংসা গরেদ্দে হার, বাসে তা ন যাদ্দে ইতারার, ঘটনা কি? ইতে তো সর্দিয়ে লইয়ে, বাসও ন বুঝের, খুশবু ন বুঝের। জীবনর বলে শেষ চিকিৎসা মুরগির ফার্ম। শেষ চিকিৎসা, আমার মতর। বেচারা বিদেশ আছিল, একতলা ঘর এক্কান বাইন্দি। অড়ইয়ারে ডুবাইত্তুন চলি আইস্যে, এহন চিন্তাত ফরি গিয়ে কেন গরিবো। দোস্ত অলে হদ্দে, "অ ভাই, এক্কান হাম গর গই, দোতলার লোয়া তো উয়ো গইজ্জে আছে, লোয়া ন আছে না, লোয়া তো তাইবো, বিল্ডিং ফাক্কা ঘর গইল্লে লোয়া উয়ো, দোতলা লোয়া উয়ো, তিনতলা লোয়া উয়ো, চাইরতলা লোয়া উয়ো, ফাঁচতলা লোয়া উয়ো, আরো আছে, মানে আসমান ফইজ্জন্ত যাইন্না ফাইলে রুহ শান্তি নাই, কেন হঅ? লোয়া যেত্তে উয়ো আছে, এডে 4 আতর ধরো লোয়া আছে, চারগো ফাঁচগো মুচরি দিয়েরে, দুয়ো তিন্নো দিয়েরে, ছোড ছোড ফিলার দি, এক্কান মুরগির ফার্ম গর গই।" ইতে হদ্দে, "ওডে বাঁশ দেবো।" ঘরর মালিকে হদ্দে, ফরামর্শ দইন্যে হদ্দে, এক টারম হষ্ট গরি গরিত ফারস নি চা, বাঁশ যাইবো গই। এক টারম হষ্ট গরি গরিত ফাইল্লে বাঁশ যাইবো গই। কি আসলত বাঁশ যাইবো গই দি না নাক যাইবো গই দি? ন মাতর। কি যাইবো গই দি? এক টারম 40 দিন ফইজ্জন্ত যাতে কুরর গুর বাঁশ নাকত লাইগ্যে, লাইগদে, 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 বাঁশ হারে হয় ইনার ফরি গেইয়ে। এডে বাঁশ গেইয়ে গই দি না নাক গেইয়ে গই দি? মাতো না। ও মা বইন অল, ও ভাই বন্ধু অল, ইতে ইতার মারে যাইয়েরে হদ্দে, "ও মা, তোঁয়ারও বউ দুয়ো হত ভালা, আঁরা গেলে হত প্রশংসা গরে, হোরে হারে থাকে নাস্তা ফানি লই দে, ন লইলে ধাক্কা ধাক্কি গরে, আর দুয়ো ফিন দিজ্জে হত্তুন আইন্যে হনে হইবো, এগুনে আঁরার সাম্মো ন আইয়ে, ইতে প্রশংসা গরেদ্দে হার?" মুসলমান, ফুঁসি বাস ছুইট্টে দে এগুনর, আর যেগুনর লাই মুসলমান আইন্যি বুলি হঅর, ইতারারে যাল্লাই আইন্যি, ইতারারে খেদমত গরে না ন গরে? হদ্দে গরে তো, এগুন কি কন্ডাক্টর আইন্যি না? বেগ্গুনর কিল্লাই অবাজি হাম গরন ফরের। আল্লার রসুলে ফরমার, ফরমার, "وإن نظر إليها سرته"। আল্লাহর হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কে চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। ও মা বইন অল, খেয়াল রাইবেন, অনরার দায়িত্ব, অনরার কর্তব্য, অনরার স্বামীরে কি গরন ফরিবো? খুশি গরন ফরিবো। স্বামী হাজ হাম গরি ঘরত আইস্যে, অনে চেয়ারারে বানাই রাইক্কন। কি রাইক্কি দে? ন বুঝে ফানলা রেডি আর মাইনষে। চেয়ারারে কি গরি রাইক্কি? বানাই রাইক্কি। আমাবইস্যা রাইত অইলে হতা হাইয়ে হন। ওই বেচারা হয় দে হাম গইত্তে গইত্তে অরান অই গেলং গই, ঘরত আইয়েরে হনো শান্তি ন ফাইলাম, অয় না ন মাতো না? ও মা বইন অল, ও মা বইন অল, বড় মহব্বত গরি হইর, অনর স্বামী ইবে অনর লাই কি হইত ফারন না? অনর স্বামী ইবে মুফতি ফয়জুল্লাহ অন ফইত্তো ন, অনর স্বামী ফটিয়ার মুফতি সাব হুজুর অন ফইত্তো ন, অনর স্বামী শেখুল ইসলাম আল্লামা শাহ আহমদ শফি সাব অন ফইত্তো ন, অনর স্বামী হযরত মাওলানা ফটিয়ার মুহাদ্দিস সাব, হযরতে বুখারী সাব হুজুর অন ফইত্তো ন, গাজী সাব হুজুর অন ফইত্তো ন, মুসলমান হারুন ইসলামাবাদী সাব অন ফইত্তো ন, হাজী সাব হুজুর অন ফইত্তো ন, ইমাম সাব হুজুর অন ফইত্তো ন, হাটহাজারীর মুহাদ্দিস সাব হুজুর অন ফইত্তো ন, মাওলানা আব্দুল ওয়াহেদ সাব অন ফইত্তো ন। অনর স্বামী, অনর খোয়ালত যিবা আছে ইবে, ইবে কেন স্বামী হইত ফারন নি? হাদিসে পাকত ফরেছে, আল্লাহর হাবিবে ফরমাদ্দে, "أيما امرأة ماتت وزوجها عنها راض دخلت الجنة"। আল্লাহর হাবিবে ফরমার, হনো মহিলা মারা গেইয়ে, স্বামী ইবার উঅর রাজি আছিল, মাইয়াফোয়া ইবে বেহেস্তত যাইবো। মাইয়াফোয়া ইবে মারা গেইয়ে, স্বামী রাজি আছিল, বেহেস্তত যাইবার লাই জামা কি ফজলুল্লাহ সাব হুজুর অন ফরিবো না? আব্দুল ওয়াহেদ সাব হুজুর অন ফরিবো না? মাতো না বাজি। আঁরার ইমাম সাব হুজুর অন ফরিবো না? কিচ্ছু অনর দরকার নাই। অনর স্বামী সাধারণ উগ্গা মুসলমান, সাধারণ উগ্গা মানুষ, এদ্দুরই যথেষ্ট। এ হতার লাই মা বইন অলর হাছে আঁর দরখাস্ত, অনরা অনরার স্বামীর কদর গরিবেন, অনরার স্বামীর কদর গরিবেন। কিন্তু চাইয়ন, যুদি হনো মা বইন অল বেফরদা চইল্লন দে অয়, অনে যুদি চেয়ারারে অইন্য কেয়ারে দেহাইয়ন দে অয়, অইন্য কেয়ারে উপকৃত গইজ্জন দে অয়, অইন্য কেয়ারে খুশি গইজ্জন দে অয়, এই হাম ইয়ানর দ্বারায় অনর আমলনামার মইধ্যে জেনার গুনাহ উডিবো, নাউজুবিল্লাহ। 4 নম্বরত যাইয়েরে কিছু হইয়ুম, ইক্কেত্তুন যাইগিয়ে না। 2 নম্বরত আল্লাহর হাবিবে ফরমাদ্দে, "وإن نظر إليها سرته"। মাইয়াফোয়া মহিলা নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কে চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হনে হারে খুশি গরিবো দে? বিবিয়ে স্বামীরে। অনরা হতা বুইজ্জা লাইগ্গন না অবা? লম্বর 3, "وإن أقسم عليها أبرته"। আল্লাহর হাবিবে ফরমাদ্দে, মহিলা মাইয়াফোয়া নেককার অইবার লাই 3 নম্বরর মারহা। এক্কানা খেয়াল গরি ফুইন্নন, স্বামীয়ে যুদি উদ্দা গরি, অউস গরি, অউস গরি এক্কান হাম ন গরে ন বা, স্বামীয়ে উদ্দা গরি বউর বেফারে কসম হাই ফেলাইয়ে। আঁই উদাহরণ দি বুঝাইয়ুম। স্বামীয়ে কসম হাইয়ে দে, আল্লাহর কসম, আঁর বিবি ফর্দা মতো চলে। অথবা কসম হাইয়ে দে, আল্লাহর কসম, আঁর বিবি ফাঁচ অক্ত নমাজ যেত্তে ফরিত ফারে অক্তয় অক্তয় ফরে। অথবা কসম হাইয়ে দে, আঁর বিবি আঁর মা বাফর জায়েজ খেদমত গরে। কি খেদমত? কি খেদমত? এন অউর অউরির খেদমত হইয়ি বুলি বউয়ে যাইয়েরে অউরর গা চিবা শুরু গরিবে, 12টা বাজিবো। মাতো না? গোস্সা অইতে লাইগ্গন নি হনো? অউরর গাটা ন টিপুয়া বউ অল। হার গা টিকিত ফারিবে? অউরির গা টিকিত ফারিবে। অউরির গা, অবা ন মাতর কা? অউরির গা টিবিত ফারিবে। অউরর গা ন উদ্দা ধরিবে। এব্বেরে হনো ফাল দি ন ধরিবে। অনরা তো ফাল হন ফান, হনো ফাল দি ন ধরিবে। বউ অলে অউরর গা ন ধরিবো, হনে কিনের দি। হনে কিনের দি ন ধরিবো, একবারে হতা শেষ। হনো ফাল দি ন ধরিবো। অনরা ফাল দি হন ফান আর, হনো ফাল দি ন ধরিবো। হনো কিনের দি ন ধরিবো। লুঙ্গি ধুই দিবো 100 বার, ফারিলে এরি। হাফর সফর ধুই দিবো। গরম হালে, শীত হালে গরম গরম ফুঁয়াইত্তে ফানি, ন মাতে কা? ব্যবস্থা গরি দিবো। গরম ফানি দি অজু বানাইবো, অউরে ফুঁয়াইত্তে। তাহাজ্জুদ ফরইন্যা অইলে আরো ফোঁয়াইত্তে উডি বানাইবো, রমজানর মইধ্যে বানাইবো, রুহত্তুন, দিলত্তুন দোয়া বাইর অইবো, বউ দিন দিন তরক্কি গরিবো, উন্নতি গরিবো। অবা, আতে হনে খেনেদ্দি ন ধরিবো, সশরীরে হনো খেদমত অউরর ন গরিবো, অউরির মনে হইলে গরিবো, গইল্লে ভালা অইবো। তোঁয়ারও যেত্তে অউরি বনিবা, তোঁয়ার ফুতর বউও তোঁয়ার খেদমত গরিবো। হানাফি মজহাব মতো ওলামায়ে কেরাম, তালেবে এলম অলে বুঝিবো, মসবি শাহওয়াতর দ্বারায় হুরমতে মুসাহেরা সাবেত অয়। আঁই আর খুলিতাম ন, মসালা ইবা দূর রাইক্কুম দে। মসবি শাহওয়াতর দ্বারায় হুরমতে মুসাহেরা সাবেত অয় হানাফি অলর নজদিক। অর্থাৎ, অউরে ফোয়ার বউরে যুদি বউয়ে অউরুরে ধইজ্জে দে, মসালা খুলন ফরে দে অবা, নইলে ন হইতাম আঁই। অউরুরে ধইজ্জে দে, এই ধরার মইধ্যে যুদি বউর ভিতরে এক্কানা হরকত গইজ্জে দে, বেয়াদবি মাফ গরিবেন। অউরুর ভিতরে যুদি সামাইন্য কি গইজ্জে দে, হরকত গইজ্জে দে, ফোয়ার বউ ইবা তালাক অই গেইয়্যে হামিশার লাই। ইবারে হালাল গরিবার আর হনো রাস্তা নাই। আঁর হতা বুইজ্জন না অবা? আর বুঝাইতাম ন দূর। ইবা আবার হনোদিন হালাল অইতো ন ফোয়ায়। ফোয়ায় ইবা আর হনোদিন বিয়া গরিত ফাইত্তো ন। হনোদিন বিয়া গরিত ফাইত্তো ন। এনে তিন তালাক দি ছাড়ি দিলে, ইবারে আরেকজনে বিয়া গইল্লে, ইবা ছাড়ি দিলে, ইবা আবার বিয়া গরিত ফারে। ইবা হনিক্কা বিয়া, আর হনোদিন ফোয়ায় ইবা বিয়া গরিত ফাইত্তো ন। হামিশার লাই হারাম অই যাইবো। এত দুঃখত কিল্লা ফইত্তাম? চাইয়ন। বলে, হুজুর, এইল্লা কিল্লা অইতো? আঁই অবু ন হইতো, অইলে? আমার ন মাতে কা? অইলে কা? চকরিয়া উজু হয় দে, অইলে কা? দইন মিক্কা হয় দে, অইলে কা? অনরা গোস্সা ন অইয়ন বা, মসালা হিসাবে বসাই দিয়্যি, হতা হইবার লাই। ইয়ার ফরও আরো বেশি দরকার অইলে হুজুর তানার লয় যোগাযোগ গরিবেন। আঁরে ভয়েস দিলে আঁই উত্তর দিয়ুম ইনশাআল্লাহ। এডে তো খুলি খালি হইতে জুমা অনেক জনর লয় আঁর লয় মামেলা, ঠিক আছে না বাবা? ইয়ত মধ্যে মাহফিলত বেগিন ন খুলির। টর ফাইয়ন না? এতাল্লাই বউ অলে অউরুর খেদমত গরিবেন। খেদমত মানি কি খালি গা টিবন ন অইবো। কেন হঅ? অউরুর হত খেদমত নাই নে? শীত হাইল্যা দিনত গরম ফানি দিলেন, রুহুত্তুন দোয়া বাইর অইবো। মাতন না বা, রুহুত্তুন দোয়া বাইর অইবো। অউরুর শারীরিক খেদমত গরিত ফারিবেন। মাইয়াফোয়ার হনো অসুবিধা নাই, ইয়ানল্লাই হনো আপত্তি নাই। হতার হতা, 3 নম্বর, মাইয়াফোয়া নেককার অইবার লাই মারহা, স্বামী কসম হাই, আল্লার কসম, আঁর বিবি ফর্দা মতো চলে, অথবা আঁর বিবি যেত্তে যেত্তে নমাজ ফরে, ফাঁচ অক্ত নমাজ অক্তয় অক্তয় আদায় গরে, অথবা আঁর বিবি আল্লার কসম, আঁর মা-বাফর খেদমত গরে। খেদমত মানি জায়েজ খেদমত এরি। স্বামীয়ে তো উদ্দা গরি কি হাই ফেলাইয়্যে, কসম হাইয়্যে। এহন বউয়ে যুদি অদে অদে চইল্যে দে, তইলে জামাইত্তে আর কসমর কফফারা দঅন ফরিবো না বা? মসলা বুইজতে লাইগ্গুন তো। ফতোয়ার লাই ওয়াহেদিয়া মাদ্রাসা যঅন ফইত্তো ন, অনরা দিত ফারিবান। আইচ্ছা, বউয়ে যুদি স্বামীয়ে যে ব্যাপারে কসম হাইয়্যে, এই ব্যাপারে যুদি ঠিক মতো ন চলে, তইলে জামাইত্তে কি দঅন ফরিবো? কফফারা দঅন ফরিবো। স্বামীয়ে হইয়্যে দে আঁর বিবি ফর্দা মতো চলে। এহন বউ যুদি ফর্দা মতো ন চলে, তইলে স্বামীত্তে কি দঅন ফরিবো? কফফারা দঅন ফরিবো। ঠিক আছে না? মাইয়াফোয়া নেককার অইবো দে হত্তে 3 নম্বরর মারহা, স্বামী উদ্দা গরি কসম হাইলে বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিয়ে। অর্থাৎ এন ভাবে ন চলে, যেইল্লে চলিলে স্বামীত্তে কি দঅন ফরে? কফফারা দঅন ফরে। এই স্বভাব চরিত্র যেই মাইয়াফোয়াত্তে অইবো, আল্লার রসুলে ফরমাতন দে, ইবাত্তে নেককার অইবো, 3 নম্বরর মারহা ফা গেইয়্যে। বুঝাইত ফাইজ্জি না বা? তিনুয়ান আবার দৌরাইয়ুম, 4 নম্বরর গান এক্কান লাম্বা গরা ফরিবো। মাইয়াফোয়া নেককার অইবার লাই 1 নম্বরর মারহা, স্বামী হনো হামর অর্ডার গইল্যে বিবি স্বামীর অর্ডারগান ফুরা গরিবো, অর্ডারগান বৈধ অন ফরিবো, অবৈধ ন অন ফরিবো। 2 নম্বর, স্বামী বিবির মিক্কা চাইলে বিবিয়ে স্বামীরে খুশি গরি দিবো, অইন্য কেয়ারে ন, স্বামীরে। 3 নম্বর, স্বামী উদ্দা গরি বউর ব্যাপারে কসম হাইয়্যে, বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিবো। লম্বর 4, وإن غاب عنها। স্বামী বিদেশত গেইয়্যে, এডে বিদেশি আছে না নাই? বিদেশি নাই দে হনো জাগা আছে নাকি? ফইত্যেক জাগাত বিদেশি আছে। এমারতত গেইয়্যে, সৌদিয়ত গেইয়্যে, কাতারত গেইয়্যে, কুয়েতত গেইয়্যে, ওমানত গেইয়্যে, বাহরাইনত গেইয়্যে, নেদারল্যান্ড গেইয়্যে, থাইল্যান্ড গেইয়্যে, মালয়েশিয়া গেইয়্যে, সিঙ্গাপুর গেইয়্যে, আমেরিকা গেইয়্যে, জাপান গেইয়্যে, রাশিয়া গেইয়্যে, ভারত গেইয়্যে, বর্মা তো ন যাই ফানলার আইজকাল, পাকিস্তান গেইয়্যে কেন? ইন্ডিয়াত আইজকাল এইল্লা ন যাই ফানলার। আরে চিকিৎসার বিষয় ন ফার আইজকাল বউত বেশি। হডে যাইবার লাই? এদিন উগ্গা ফরামর্শ গইত্তো গিয়ে দেওবন্দ যাইতো। আঁই কই, তোরে এডে দেওবন্দ যাইতো দিবো নাকি? দেওবন্দত যাইতো দিবো না, চিকিৎসা গইত্তো, দাড়ি আঁচাইয়ে যাইতো চাদ্দে, যাইতো ন দে, তুই দাড়ি টাড়ি হডে রাই যাবি। যাইতো দিবো না, চেষ্টা গরি চা সোনা, ফাইল্লে ভালা। এই সুযোগত পাকিস্তান যাইবো। আঁরার লয় পাকিস্তানর লয় সম্পর্ক বুলি হর। পাকিস্তানত কিছু মুরব্বি অল আছে। আর পাকিস্তানত তো মুরব্বি যিবা আছে, ইবা দুনিয়া বিখ্যাত আলেম। ইবা হন আল্লামা তকি ওসমানী সাব, বারাকাল্লাহু তাআলা ফি হায়াতি, বেগ্গুনে হন আমিন, আমিন, আমিন। হযরত আল্লামা তকি ওসমানী সাব দামাত বরকাতুহুমর বলে হাতর লিখিত কিতাব 1000 ফার অই গিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। যেন বাপ, এন ফুত। বাপ হন? পাকিস্তানর মুফতি আজম মুফতি শফি সাব রহমতুল্লাহ আলাই মাআরিফুল কোরআন লিখ্যি, তাফসির। ফোয়ারে দিয়ে দে এক্কানা শুরু দি এক্কান ভূমিকা লেখিবেল্লাই। কি লেখিবেল্লাই? ফোয়া হন্নরে, ইবারে। তকি ওসমানী সাবরে দিয়ে দে মাআরিফুল কোরআনর শুরু দি কি লেখিবেল্লাই? ভূমিকা লেখিবেল্লাই। ভূমিকা ইয়ান এত বড় অইয়ে দে ঘরত্তুন বারান্দা ডঁর অই গিয়ে বলে। ন বুঝো ফানলার। ইবারে আবার কাটছিট গরি হনো ডইল্যা ছোড গরি ফিট গইজ্যে। আর নইলে যেত্তর ভূমিকা হুজুরে লেখি ফেলাইয়ে ফোয়ায়। মাআরিফুল কোরআনর আগদি ভূমিকা এত্তর দিলে হাইট্টো ন। মাতো না, ঘরত্তুন কি অই গিয়ে? বারান্দা বড় অই গিয়ে, দঅত্তুন ডাঁট ডঁর অই গিয়ে, তালত্তুন ফুতারা বড় অই গিয়ে। শেষ ফইয্যন্ত ইবারে আবার কাটছিট গরি, ছোড গরি এরে আবার লাগাইয়ে। সুবহানাল্লাহ, যেন বাপ, এন ফুত। আল্লাহ পাকে এইল্যা ফুতরে হায়াত দরাজ গরক, বেগ্গুনে হঅ আমিন। ইবা বিভিন্ন দেশত সফর গরে, আতিক্কে হতা এক্কান মনত উইট্টে তাল্লা হইদ্দি। বাংলাদেশত সফর গইজ্যে দে, এডে বলে যা আশ্চর্য জিনিস দেইক্যি। হন দেশত? বাংলাদেশত। হুজুরর আশ্চর্য জিনিস জীবনীর মইধ্যে লেইক্যে দে, হাটহাজারী মাদ্রাসাত আঁরার উগ্গুয়া ওস্তাদ আছিল মাওলানা হারুন সাব রহমতুল্লাহ আলাই। এত মাইনষর হাছে ফসিদ্ধ ন। ইবা মাদ্রাসার শেখুল আদব আছিল, মুহাদ্দিস আছিল, ফরে শিক্ষা ফরিচালক আছিল। মেরা, 50 কেজি অইতো ন হুজুরর শরীর। হ কেজি? আঁত্তু লাদ্দে 50 কেজিত্তুন বেশ অইতো ন, চাদ্দর এক্কান গঅত দিয়েরে লডর লডর গরি আঁইট্টো। হুজুর তানর কবরস্থানর ঢাগদি উন্নিদি হনোদিন গাড়িত গরি ন যায়, আঁডি আঁডি যাইতো। নূর মসজিদর ঢাগে। নাম অইলদে হারুন সাব, হারুন চন্দ্রপুরী। হারুন চন্দ্রপুরী। হাটহাজারী যাইবার আগে হইগ্রাম মাদ্রাসাত ফরাইয়ে, কেনে কে চিনিবো এতাল্লাই তিন ঠিয়ানা হইদ্দি। মাওলানা হারুন সাব। তকি ওসমানী সাবে বাংলাদেশত সফর গরিয়েরে হইয়ে দে, আঁই বাংলাদেশত গেইয়ি দে যিন আশ্চর্য জিনিস দেইক্যি, এত্তুন এক্কান আশ্চর্য জিনিস অইলদে মাওলানা হারুন সাব। সুবহানাল্লাহ। কেন দে ইবা? ইবা এত বড় কবি দে, শায়ের। মুফতি আজম মুফতি শফি সাব রহমতুল্লাহ আলাই, মুফতি আজম মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাই। ইতারা দোনোজন এন্তেকাল অইয়ে দে 96 হিজরিত। হয় হিজরি? 96 মানি হ বছর? এন্দি 4 বছর, এন্দি 47। 51 বছর এরি, কেন লব? 51 বছর আগে মুফতি শফি সাব এন্তেকাল অইয়ে, আর মুফতি ফয়জুল্লাহ সাব রহম, আঁই ইক্কে হইদ্দি ঠিক আছে না, ইক্কে ফসিম নে? হ্যাঁ, তইলে তো ঠিক আছে। ওইক্কে হইদ্দে মেখল দেহাই দিদ্দি ইক্কে, মেখল ইক্কে ন অইবো। তো মেখলর মুফতি সাব হুজুর রহমতুল্লাহ আলাই, ইতারা জীবনী লিখ্যে উর্দু, ফার্সি, আরবি শেয়ার বানাইয়ে ফইদ্দো। ফইত্যেক শেয়ারর মিসারার তলদিয়েরে 96 হিজরির বাইর গইজ্যে। কি বাইর গইজ্যে? ইন হতিন ফরইন্যা ফল আলেম অলে বুঝিবো, ইন বুঝইন্যা এডে বউত আছে, আঁই এনে ছাড়ি দি যাইর গই দি। ফইত্যেক মিসারার তলদিয়েরে কি বাইর গইজ্যে? ইংরেজি সন এবং আরবি সন কি গরি গরি দিয়ে? বাইর গরি দিয়ে। এত বড় সহজ হাম ন। এই সমস্ত ইন দেখি তকি ওসমানী সাবে ফরমাদ্দে, আঁই বাংলাদেশর এক্কান বড় আশ্চর্য জিনিস দেইক্যি, ইবা অইলদে মাওলানা হারুন সাব রহমতুল্লাহ আলাই দুনিয়াত্তুন বিদায় নিয়ে, অইন্য হতাত্তুন অইন্য হতাত গেলং গই। বিদেশি অল এডে আছে না নাই? অমান আমাদের আছে। 4 নম্বরর মারহা ইয়েন, ওই সমস্ত মা বইন অলত্তে খেয়াল গরা ফরিবো, যারার স্বামী বিদেশত থাকে, এক্কানা খেয়াল গরি ফুনিবেন। তিন্নান তো ফাইয়ুন, লম্বর 4, وإن غاب عنها، وإن غاب عنها نصحته في نفسها وماله। 4 লম্বরত আল্লার হাবিবে ফরমাদ্দে, মাইয়্যাফোয়া নেককার অইবাল্লাই মারহা, স্বামী যুদি গায়েব অয়, وإن غاب عنها, স্বামী যুদি গায়েব অয়, গায়েব অয় মানি গায়েব অই গিয়ে দে ন, দেশত নাই। অথবা এলাকাত নাই, দুবাই গেইয়্যে, সৌদিয়া গেইয়্যে, কাতার গেইয়্যে, কুয়েত গেইয়্যে, বাহরাইন গেইয়্যে, অথবা চট্টগ্রাম টাউনত গেইয়্যে, অথবা হালুঘাটত গেইয়্যে, অথবা খানুঙ্গফারা গেইয়্যে, অথবা হালুঘাট গেইয়্যে, অথবা রাস্তার মাথা গেইয়্যে, অথবা মুরাদপুর গেইয়্যে, অথবা ঢাহা গেইয়্যে, অথবা সৌদিয়া গেইয়্যে বা দুবাই গেইয়্যে, وإن غاب عنها, স্বামী বিবির হাছে নাই, স্বামী বিবির হাছে নাই, نصحته, এই বিবির লগে স্বামীয়ে ভালা মাইশুতি গরে। নসাহাতুর মানি الدين النصيحة। দ্বীন মানি খায়রহাহি, ভালা মাইশুতি। ধর্মের নাম মানবতা, মনুষ্যতা। وإن غاب عنها, স্বামী গায়েব অইয়্যে, نصحته, বিবিয়ে স্বামীর লই ভালা মাইশুতি গইজ্জে। হতা খেয়াল গরন, في نفسها, নিজর শরীলর ব্যাপারে, গঠনর ব্যাপারে, রূপর ব্যাপারে, কসমেটিক ব্যবহার গরনর ব্যাপারে, আতর সেন্ট ব্যবহার গরনর ব্যাপারে, সুন্দর সুন্দর চলনর ব্যাপারে, নরম নরম মাতনর ব্যাপারে, সুরে সুরে হতা হঅনর ব্যাপারে, নাজুইক্কে গরিয়েরে চলনর ব্যাপারে, নাইদে স্বামীর লগে বউয়ে ভালা মাইশুতি গইজ্জে, অর্থাৎ শরীল দি যেগিন স্বামীর লই গরিত্তারে, এত্তুন হনো হাম আলগা হনো মরতফোয়ার লই ন গরে। এইল্যা বউ যার হোয়ালত জুইট্টি। মাতো না রে বা। স্বামী স্ত্রী অত্তর বই হানা হঅনর মইধ্যে হরন দিবুত হনো মানা আছে না রে বা? ও ন মাতর, ফতোয়া লাইবো না? হনো চেয়ারম্যানে ঘোষণা দিয়ে নে জামাই বউ আঁরা বই হাইত ফাইত্তো ন? দিবো না? দিত ফারিবো না? দিলে মানা যাইবো না? মানে আমার ন মাতর, এইল্যা হতা উনা যাইবো না, হানত লওয়া যাইবো না? হতা যে হয় ইবারে ফেরত দিয়া যাইবো, তোঁয়ার হতা লই তুঁই হইক্কে যাইবা যঅ গই, আঁরা ফাইত্তাম ন কিন্তু। ঠিক আছে না? وإن غاب عنها نصحته في نفسها وماله। স্বামী ন তঅনর অবস্থাত বিবিয়ে শরীলর ব্যাপারে স্বামীর লগে ভালা মাইশুতি গরিবো। স্বামী স্ত্রী দুনোজন উয়ারে হঅনত হনো আপত্তি নাই। হতক্ষণর লাই স্বামীরে দুবাই ফাটাই দঅ। দুবাই ফাটাইতাম হইদ্দে ন, দুবাইত ন যার গই না, হোয়াইশ ফাইলে কেন লওয়া? হডে গেইয়্যে গই, দুবাই, সৌদিয়া, কাতার গেইয়্যে। বউয়ে চেয়ার টেবিলত, চেয়ার টেবিল হইদ্দে, বউয়ে তো আইজকাল হানা হাইলে চেয়ার টেবিলত হায়। আঁই ন হাই আবার চেয়ার টেবিলত, টর ন হো। আইজকাল তো হানা হডে হায়? চেয়ার টেবিলত হায়। আঁরাও বউত জাগাত ইক্কা ইক্কা গেলে এডে চেয়ার টেবিলত বোয়াই দিতো চায়। এদিন এক জাগাত বোয়াই দিয়ে, আঁই হইদ্দে আঁই ন হাই। না, বোয়াই দিতো চায় দে, বোয়াই দিবো কেনে? আঁই ন বইলে বোয়াইত ফারিবো নাকি এডে? আঁই হইদ্দে আঁই তো এডে ন বই। যাত্তে দইন দি বেড়া নাই, ইতেও প্লাস্টিকর টেবিল এক্কান রাইক্যে। দইন দি বেড়া নাই, উদ্দি চাইলে আল্লাহ দেহা যায়। কেন হঅ? ইতেও চেয়ার টেবিল এক্কান বারান্দাত ফেলাই রাইক্যে, টেইট্টে। শতানর টেইট্টে এক্কান রাইক্যে। আঁই চেয়ার টেবিলত ভাত হইন্যার নাম রাইক্যে দে বাঁদইজ্জা হানা। গোস্সা অইলে আর তো কিছু গরিবার নাই। কিয়র হানা? অমা ন মাতর, কিয়র হানা? ই শতে 99 জনে হায় এগিন হইদ্দে অবা। ওয়াজে এগিন গরিদ্দি। কি হানা? বাঁদইজ্জা হানা। বাঁদরে যেন চেয়ার টেবিলত হায়, আঁরাও চেয়ার টেবিলত হাই। হাদিস শরীফত আছে, হুজুর তানা ফইজ্জে ফরাইয়্যে, আল্লার হাবিবে জীবনত চেয়ার টেবিলত হানা ন হায়। এলা আঁত্তে হনিক্যা ফস্ন গরিবো, হয়দে হুজুর চেয়ারত বই হাঅন কি হারাম না? আঁই তোঁয়ারে হারাম বুলি হইলাম না? তা হয়তো কেন হইতে লাইগ্যো দে, হয়দে হুজুর জায়েজ তো। তাইলে হাট্টর ফাতা হঅন জায়েজ। হনো কিতাবত লেইক্যে না হাট্টর ফাতা হঅন হারাম? বইজ্জেল খের হঅন জায়েজ আছে না? অমা ন মাতর কা, বইজ্জেল খের চিনো না? কেন ন চিনিন? হঅন হারাম না? আম ফাতা হঅন হারাম না? কুইশাল ফাতা হঅন হারাম না? সুয়ারি ফাতা হঅন হাইবার না? হাইবার না? হয়দে না, হাইতো না। তো অনে তো জায়েজ মতো আমল গরন দে মানুষ, এক তো তোয়াই তাই হঅন না বেয়াগ্গিন যিন আছে। অমা ন মাতে কা? এহন হইতা লাইগ্যোন দে বলে, হুজুর, অইলে আইল্যা অইলো, অনরা মৌলই অলে সুন্নত মতে ইন আমল গরিবেন দে না। আঁরা আওয়াম অলরে কিল্লাই বাজাইতেন? আঁই অনত্তে ফস্ন গরির দে, অনে মৌলই ন, অনে উম্মত না ন? ন মাতর? হয়দে হুজুর মৌলই অইন্না ফাইল্লাম, উম্মত ন অইলে কেন অইবো? তো উম্মত কারে হয়? যার মত রসুলর মতে একমত, তারে হয়দে উম্মত। যার মত রসুলর মতে একমত, তাকে বলে উম্মত। যার মত রসুলর মতে একমত, তারে হয়দে উম্মত। যার মতর লয় রসুলর মতর লয় একমত ন অইবো, সুন্নি বনন দূরর হতা, উম্মত বইনতে হবর আছে? আল্লার হাবিবর মতর লগে একমত অন ফরিবো, তারফরে উম্মত অইত ফাইজ্জুম দে। যার মত রসুলর মতে একমত, তারে হয় দে উম্মত। চেয়ার টেবিলর হানা হারাম, আঁই ন হইর বাজি। এহন আঁইও যুদি চেয়ার টেবিলত হাই, সুন্নত মতো হানা মগে দে ডোমে হাইবো দে না, আঁরে বুঝাই হঅ না। আল্লার হাবিবর সুন্নর মতো ইহুদি চলিবো না নসারা চলিবো, ডোম চলিবো না এন্দু চলিবো, না হামার চলিবো, না সামার চলিবো? তুই আঁর ডইল্যা বেডা, আলেম অইলাম, সুন্নি অইলাম, উম্মত অইলাম, উম্মত অনর ফরও যুদি রসুলর সুন্নত মতো ন চলি, হালি আইচ্যে আঁরা কেনে দেহাইয়ুম আল্লার হাবিবরে? دین کی سورج ڈوب رہی ہے ہم لوگوں کے سامنے، روز محشر کیا جواب ہے مصطفیٰ کے سامنے، روز محشر کیا جواب ہے مصطفیٰ کے سامنے۔ স্বামী স্ত্রী হানা হনো আপত্তি নাই, বুঝিলাম। স্বামী ডুবে গেইয়ে, বউ দেওরর লয়, ভাইরর লয়, তালতো ভাই, হালতো ভাই, মঅতো ভাই, ফুতু ভাই, জামাইর ফেরেন্ড, বান্ধবীর জামাই, উনর লয় বইস্যে দে চেয়ার টেবিলত, ঠেং লারি লারি, ডিডিং ডিডিং গরি ভাত হাইবাল্লাই, যেগুনর লয় ভাত হার, গোস্সা ন অইয়ুন, কয়েক হরত হতা শেষ অই যাইবো, ইতারাত্তে তাইরে দেহেদ্দে গম লাগের না ন লাগের? ন লাগের? গম ইনর মালিক হন? ইত্তর হই ফেলাইবো দে আল্লাহ, আল্লাহ তো গোডা দুনিয়ার মালিক। গম ইনর মালিক হন? স্বামী দি ফেলাইয়ে দে হারে? দেওররে, ভাইররে, তালতো ভাই, হালতো ভাই, মঅতো ভাই, ফুতু ভাই, জামাইর ফেরেন্ড, বান্ধবীর জামাইরে। তইলে আল্লার রসুলে ফরমাদ্দে, মাইয়াফোয়া ইবা জামাইর উঅর জুলুম গইজ্যে। জামাইর উঅর আর জামাইর সামে কিরি ফেলাইয়ে, জামাইর সামান আরেকজনরে দি ফেলাইয়ে, দি ফেলাইয়ে না ন দে? আরেকজন উপকৃত অইয়ে দে। ও মা বইন অল, তোঁয়ার মিক্কা চাই চাই, যেগিন তুঁই আরেকজনরে তোঁয়ারে দেহাইয়েরে খুশি গইজ্যো, এগিনর মালিক হন? আল্লার রসুলে ফরমাদ্দে, ফরিষ্কার হতা, وإن غاب عنها, স্বামী যুদি গায়েব অয় বউত্তুন, সেই বউয়ে যুদি স্বামীর লগে বালা মাইশুতি গরে, নিজর শরীলর ব্যাপারে, নিজর রূপর ব্যাপারে, নিজর গঠনর ব্যাপারে, সুন্দর হাফর ব্যবহার গরনর ব্যাপারে, কসমেটিক ব্যবহার গরনর ব্যাপারে, আতর সেন্ট ব্যবহার গরনর ব্যাপারে, বিবিয়ে যুদি স্বামীর লয় বালা মাইশুতি গরে, মাইয়াফোয়া ইবাত্তে নেককার অইবার 4 নম্বরর মার্কা ফা গেইয়ে। হতা বুঝাইত ফাইল্লাম না বা, আরেক টুরো রই গেইয়ে। وماله। শরীলর ব্যাপারে বিবিয়ে স্বামীর লগে বালা মাইশুতি গইজ্যে, আবার কিয়র ব্যাপারেও গইজ্যে? ماله, ماله মানি মাল সামান। টেঁয়া ফইসা, ধন সইল, ধান সইল, কেল্লো বা হাফর সফর, স্বামীর ঘরর মইধ্যে বউত জিনিস ন আছে না, জামাই তো নাই, হইলাম আগে। জামাই বাইরে গেইয়ে, ঘরত বউত কিছু ন আছে না, বউত মা বইন অল আছে, মা বইন অল ফুইন্নো ন বাজি, নিজর স্বামীর সামান ভাইয়রে দি ফেলায়। আছে না নাই এইল্যা? আরে, হরন দিবো ন চাইলে ন থকে না, এবারে বোয়ালহালি তো নাই নে। হারে দি ফেলায়? ভাইয়রে দি ফেলায়, বইনরে দি ফেলায়, মারে দি ফেলায়, বাফরে দি ফেলায়, ভাই ফুতরে দি ফেলায়, বইন ফুতরে দি ফেলায়। ইনর মালিক হন? স্বামী। দি ফেলাইয়ে দে হারে? আরেকজনরে। কেয়ামতর দিন ফিডা ফিডি শুরু অইলে বেগ্গুন ফরিবো দে হার ফিডর উঅর? বেচারির ফিডর উঅর, ফিডত দুয়াইন্না ওয়াইন্না গরি ফেলাইবো। ওইতার মাল তুই অডে কিল্লা দিয়ুস দে? ফাইয়্যে একজনে, গেইয়্যে একজনর, ফিডাউন বেগ্গুন চলিবো দে আঁর মা বইন অলর। ও মা বইন অল, মগ তো কিনে, ফিডা কিনি ন লইয়ো, মগ তো মাইর কিনি ন লইয়ো। মাইর মানে হডে? অনর স্বামীয়ে মারিবো হইদ্দে ন, কেয়ামতর দিন মারিবো দে অ বাজি। হকর ব্যাপারে ফিডত দুয়াইন্না ওয়াইন্না গরি ফেলাইবো। আল্লার রসুলে ফরমাদ্দে, মাইয়াফোয়া নেককার অইবাল্লাই 4 নম্বরর মারহা, স্বামী ন থাওনর অবস্থাত, খেয়াল গরন ন বা, স্বামী ন থাওনর অবস্থাত বিবিয়ে স্বামীর লগে নিজর শরীলর ব্যাপারে, রূপর ব্যাপারে, গঠনর ব্যাপারে, নাজুক্কে গরনর ব্যাপারে, নরম নরম হতা হঅনর ব্যাপারে, স্বামীর লগে কি ন গরে, আমানতর খেয়ানত ন গরে, এবং স্বামীর মাল সামানর ব্যাপারে স্বামীর লগে আমানতর খেয়ানত ন গরে, শরীলর ব্যাপারও আমানতর খেয়ানত ন গরে, মাল সামানর ব্যাপারও আমানতর খেয়ানত ন গরে। এইল্যা মাইয়াফোয়া যুদি অইয়ে দে অয়, ও মা বইন অল, আল্লার রসুলে 1400 বছর আগে ঘোষণা দিয়ে, মাইয়াফোয়া ইবাত্তে নেককার অইবার 4 নম্বরর মারকা ফা গেইয়ে। বুইজ্জন ন বা? আমার ন মাতর, ন বুঝন? অনরা বুঝিলে ইতারাও বুঝিবো। আঁই আবার লারি সারি দিয়েরে আঁর হতা শেষ গরি দির। আল্লার হাবিবে ফরমাতন দে, মাইয়াফোয়া নেককার অইবাল্লাই চাইরগান মারহা, মা বইন অল গনি গনি লইবেন। 1 লম্বর, স্বামীর অর্ডার ফুরা গরিবো, অর্ডারগান শরীয়ত মতো বৈধ অন ফরিবো। 2 নম্বর, স্বামী বিবির মিক্কা চাইলে বিবিয়ে স্বামীরে খুশি গরি দিবো। 3 নম্বর, স্বামীয়ে উদ্দা গরি কসম খাইলে বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিবো। 4 নম্বর, স্বামী ন থাওনর অবস্থাত বিবিয়ে শরীলর ব্যাপারে এবং স্বামীর মালসামানর ব্যাপারে স্বামীর আমানতর খেয়ানত ন গরিবো। দরুদ শরীফ ফরন, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد.